마지막 시작에서 돈 없을 지금도 뭐 가난하지만 정말 힘들 때 뭐 해먹어야 되니까 저희가 제일 많이 했던 게 대학교 찾아가서 남는 재료 얻어와서 집에서 많이 해먹었었거든요. 그러니까 뭐랄까 레시피대로 만드는 게 아니라 저희만의 기술이 발달하더라고요. 그래서 요리를 잘한다기보다 그냥 저희 맛이 있는 것 같아요. 요리를 잘하는 거는 잘 모르겠습니다. 맛이 있어야 되는데. 맛있는 거 좋아하는데요. 제가 한번 먹어보겠습니다. 내가 조금 달 거예요. 아이들을 위해서. 매우면 안 되니까. 엄마보다 이 오빠가 요리가 더 잘한다. 엄마보다 이 오빠가 요리가 더 잘한다. 그래 알았어. 아니야, 그런 말 하면 안 돼. 오빠가 미움받잖아. 형수님한테 그러면. 엄마 오늘 비법 장수 받았어. 한국에 가고 싶지 않으세요, 성님? 아 왜요? 그런 생각도 있으세요? 한국은 전 지금 고등학교 때 왔어요. 그래서 좀 오래되긴 했는데 한국은 늘 가고 싶어요. 아이들이 우리 애들이 한국을 너무 좋아해요. 네. 공항 나가면 놀라는 게 이렇게 차 매연들 그렇게 확 하면 사람들 그냥 이렇게 하고 지나가는 게 저는 막 애들한테도 그냥 막 오고 막 이러는 거 보면 저런 거는 정말 좀 어떻게 좀 해야 되지 않나. 아, 우린 애들이 제일 힘들죠. 여기 사람들은 그런 게 있거든요. 전기차를 사는 사람들은 물론 뭐 여러 가지 이유가 있겠죠. 가스비도 아끼고 타보면 아시겠지만 성능이 좋아요. 일반 네. 차보다 굉장히 조용하고 거기다 또 하나 이 사람들은 그 일종의 그런 자부심이 있대요. 내가 환경에 뭔가 기여한다. 뭔가 좀 선진심이 앞서가는 사고를 갖고 있는 사람이다. 내 아이들에게 조금 더 깨끗한 공기를 물려주기 위해서 좀 뭐라 그렇게 좀 세련된 사고라고 생각하는 거 있죠. 네. 그러니까 그런 좀 그게 있는 것 같아요. 위, 아하.